ఉల్లిపోయేట్టు అనినందుకు మేము 2 ముక్కలు వేసి సంతోషపడమన్నాడు. ఆమె హల్లెలూయా అంటే వాడికి డబ్బులు ఇచ్చి మేము ప్రసంగం విన్నాం అక్కడ. అదే విధంగా కూడా మైసూరు బజ్జీలో మైసూరు ఎలా ఉండదో, బందరు మెట్టాల బందరు ఏ విధంగా ఉండదో, పాలకూరలో పాలు ఏ విధంగా ఉండవో, విశ్వాసంలో విశ్వాసం ఉండట్లేదు. విశ్వాసం బట్టి ఆనోకు పరమనుకు కొనుపోబడ్డాడు. అనగా నేను సృష్టించిన దేవుని యందు విశ్వాసం కలిగి ఉండాలి. విశ్వాసం కలిగి ఉన్నప్పుడు తప్పకుండా మనము భక్తుడైన ఆనోకుని చూస్తే పరమనుకు అంటే పరలోక రాజ్యాన్ని కొనుక్కున్నట్టు మనం చూస్తున్నాం. ప్రేమైన దేవుని సంగమా, విశ్వాసం అనేది మనలో చాలా ప్రాముఖ్యమైన మాటగా మనము బైబిల్ గ్రంథంలో చూడవచ్చు. మూడవదిగా రాజుగారిలో ఉన్న లక్షణము విశ్వాసం కలిగిన వాడు. 4వ లక్షణాన్ని మనం చూసినట్లయితే 2వ రాజుల గ్రంథము 18వ అధ్యాయము 6వ వచనాన్ని మనం చూసినట్లయితే అతడు యెహోవాతో అత్తుకొని, అనగా 4వ లక్షణాన్ని మనం చూసినట్లయితే అత్తుకోవటం అంటే ప్రేమకు సాదృశ్యంగా మనం చూస్తున్నాం. మోయాబు దేశంలో మనం చూసినట్లయితే బెత్లెహేములో ఉన్న నయోమి, రూతు, ఓర్పా ముగ్గురు చూస్తాం. వారికి ఉన్న 3 భర్తలను మనం చూస్తాం. వారు బెత్లెహేము నుంచి మోయాబు దేశానికి వెళ్ళిన తర్వాత ఏం జరిగిందంటే అక్కడ వారి 3 భర్తలను కూడా కోల్పోయినట్టుగా మనం చూస్తాం. బెత్లెహేము అంటే యేసుక్రీస్తు ప్రభు జన్మించిన స్థలము. అది సమృద్ధి కలిగిన పట్టణము, రొట్టెల ఇల్లు. అయితే సమృద్ధి కలిగిన పట్టణము, ప్రభు జన్మించిన స్థలము, ఆశీర్వాదకరమైన పట్టణాన్ని విడిచి వారు మోయాబు దేశానికి వెళ్ళారు. మోయాబు దేశానికి శాపగ్రస్తమైన పట్టణము. అక్కడికి వెళ్ళిన తర్వాత వీరి సర్వాన్ని కూడా కోల్పోవటం మనం చూస్తాం. తర్వాత ఆమె ఏం చేసిందంటే అక్కడి నుంచి సమస్తాన్ని కోల్పోయిన తర్వాత తిరిగి మరలా బెత్లెహేముకు రావాలని ఆలోచన కలిగి ఉంటుంది నయోమి. నయోమి అనగా మధురము, ఓర్పా అనగా సౌందర్యవంతురాలు. అదే ఓర్పా అనగా మెడ వంచిన స్త్రీ, మాయిలేని అర్థం. రూతు అనగా సౌందర్యవంతురాలు. అయితే ఈ 3 స్త్రీలు మనం చూసినట్లయితే నయోమి దగ్గరికి రూతు వస్తుంది, ఓర్పా కూడా వస్తుంది. ఓర్పా వచ్చి ముద్దు పెట్టి నేను మరలా వెళ్ళిపోయి మోయాబు దేశంలో కలిసిపోతుంది. రూతు అయితే అత్తని విడిచిపెట్టి ఎలా అమ్మ యవన కాలంలో ఉండవు, ఓర్పా వెళ్ళిపోయింది, నువ్వు కూడా వెళ్ళిపోయి వివాహం చేసుకో అనేక విషయాలు చెప్పి ఉండొచ్చు. కానీ రూతు మాత్రం అలా అంటలా. ఓర్పా అయితే అలా ముద్దు పెట్టుకుని వెళ్ళిపోయింది. రూతుకి నయోమికి అక్కడ ఏం కుదిరిందంటే మనస్సు కుదిరింది. ఆమేన్ హల్లెలూయా హల్లెలూయా. అప్పుడు రూతు మాట్లాడుతుంది, నువ్వు ఎక్కడికైతే వెళ్తావు నేను అక్కడికి వస్తాను, నీ దేవుడేనా